คนตี้น่าจะอายุสัก 60 ขึ้น น่าจะฮู้จักเนาะ แต่ว่ายังบ่เถิงเตื้อเจ้า แหม 6 ปี๋อะ จะเถิง บ่เถิงง่ายเตื้อเจ้า เจ้า ช่วงของทายปัญหาเพลงเจ้า จบไป ต่อไปเฮาจะ อ๋อ เดี๋ยวขอประชาสัมพันธ์สักน้อยนึ่งนะเจ้า คุณผู้ฟัง ช่วงนี้ตลอดแต่ละวันนะเจ้า ก็ขาดแคลนทั้งน้ำทั้งอาหารการกินนะเจ้า คุณผู้ฟังตี้จะจ้วยเหลือวัดไหนได้ ดูแลวัดไหนได้ก็ไปทำบุญวัดนั้นนะเจ้า โดยเฉพาะอาหารการกินเนาะ เพราะว่า ข้าวสาร ข้าวสาร อาหารแห้ง อาหารแห้ง น้ำเนาะ น้ำ ครับ สำหรับน้องใหม่ก็ได้ อันนี้ก็ได้ดูแลตึงข้าวกับไอ้หนุ่ย แล้วก็อนุโมทนากับแม่แดงตวยนะเจ้า แม่แดงร่วมทำบุญกับน้องใหม่มา 1,000 บาทนะเจ้า อย่างน้อยที่สุดเนี่ย 1,000 บาทนี่ก็ได้ 3 วันด้วยกั๋นเนาะ เจ้า 3 วันอย่างน้อยเนาะ เราก็จะดูแลพระสงฆ์ตี้เปิ้นบ่ได้บิณฑบาตนะเจ้า คือจะไปบิณฑบาตก็ต้องบ่ได้อยู่แล้วนะเจ้าเนาะ มันจะใส่ก็น้อยเหลือเกิน มันบ่ได้เหมือนตางบ้านน้องใหม่เขา บ่ได้เหมือนตางบ้านแม่แดงเขานะเจ้า แต่ตางบ้านเฮาคนนี้เปิ้นจะทำกับข้าวอย่างเนี้ย ถวายอย่างสมมุติว่าอย่างบ้านแม่นวลเนี่ย แม่นวลแกมา แกฮาเลละ อ่ะ มันพูดจะปานขันข้าวเลยอะเนาะ อันนั้นก็พระสงฆ์องค์ข้าเจ้านี่เปิ้นคงบ่เดือดร้อนเนาะ แต่ว่าตางวัดฝายหินเฮานี่ก็ยังบ่มีใผไปทำบุญเตื้อนะเจ้า ก็คุณผู้ฟังท่านไหนจะมาจ้วยเฮาก็ขอเจิญนะเจ้า บอกมาได้ บอกมาตางน้องใหม่ก็ได้นะเจ้า แล้วก็เฮาก็จะโอนบัญชีไปตางไอ้หนุ่ย หื้อจัดก๋าน แต่ละวันเนี่ยจะคุมอาหารก๋านกิ๋นว่า แต่ละวันเนี่ยใจ๊ตังค์วันละเต้าใดนะเจ้าเนาะ สำหรับน้ำนี่ก็ต้องขอบคุณตางนิ่มซีเจ๋งนะเจ้าเนาะ ได้มาแล้วล็อตตี้สองละ ก็คงจะปอใจ๊ปอกิ๋นอยู่นะเจ้าเนาะ ขอบคุณนักๆ นะเจ้า ขอบคุณล่วงหน้าตวย เจ้า นมัสการครับ เจ้า สวัสดีปี๋ใหม่เมืองครับ โปรแกรมตอนแรกครับ ว่าได้จะหอมสตางค์สักปันก่อ โอ้ ตางข้างอัน ตางวัดแม่ริมนี่เปิ้นยังบิณฑบาตอยู่นะครับ เนี่ย แถวข้างวัดแม่ริมเนี่ย เขาบิณฑบาตเลย หยาบ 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 หยาบเลยครับ โอ้ นักขนาดเลยครับ สวัสดีครับ บิณฑบาตจะได้หรือไม่ แต่ว่าตางวัดฝายหินเปิ้นอยู่สูงเจ้าเนาะ เปิ้นบ่ได้อยู่ใก้ บ่ได้อยู่ใก้กาด บ่ได้อยู่ใก้ ก็ศรัทธาทุกวัดเนาะ แม่น อยู่วัดใก้บ้านก็ทำบุญถวายได้ เจ้า แต่ญาติโยมก็ส่วนใหญ่ก็เดือดร้อนก็เยอะเนาะ เจ้า เพราะว่าไม่ได้ออกไปไหน แล้วก็ไม่ได้ทำงานตวยเนาะ เจ้า แม่น ก็ลำบากเหมือนกันเนาะ ก็เห็นใจ นี่ก็ต้องหันใจ๋นะเจ้า แล้วก็ต้องขอบคุณไอ้หนุ่ยตวยตี้จ้วยเป๋นรถแก๊ปหื้อตึงวัน วันนี้ก็ไปส่งข้าววัด ไปส่งข้าวตึงวันนะ วัด เจ้า ปันเสา เจ้า ตึงวัน ก็ดี 7-8 วันมานี้ละเจ้า แต่ว่าเฮาก็ต้องขอบคุณไปตางแม่แดงเจ้า น้องไหมเอ่ยปากกำเดียวเปิ้นก็ให้ความร่วมมือเลยเจ้าเนาะ ฮัลโหล น้องไหม เจ้า แม่นึกว่าถ้าใผซ้อนรถหื้อบินหลังต่ำกั๋นแล้วยังได้ขี่อะ บินหลังต่ำกั๋น แม่นึกเสียหน่วยว่าเราซ้อนรถกั๋นไปนะ จะไปบินหน้าเข้าอัน จะไปอันซ้อนกั๋นอย่างนั้นหื้อบินหลังต่ำกั๋นนี่โล แล้วคนตังหลังมันจะกลับกำตี้ไหน น้องไหม บ่ฮู้ ขอบคุณ เน่อ ไอ้หนุ่ยนักๆ เน่อ ตี้เป๋นอย่างไปรษณีย์อย่างเก๊าเป๋นอย่างก๊อ อันตี้ส่งข้าวอะ เป๋นรถแก๊ปเจ้า เจ้า เจ้า แล้วน้องไหมเป๋นทำบุญเนาะ เจ้า เป๋นสายบุญเนาะ เจ้า เป๋นคนบอกบุญ เจ้า แล้วแม่นี่เป๋นคนตวยบุญ เป๋นสะพานเนาะ ก๋ำลังบอกแม่เป๋นคนแรกเจ้า แล้วก็ เจ้า ได้ความร่วมมือมาเนาะ ฮอมกั๋นตะใดก็ได้ อันนี้แม่เป๋นอย่างกับ อย่างผ้าป่าเนาะ แม่เป๋นต้นมะขามน้อยๆ เจ้า แม่ บอกหื้อลูกหื้อหลาน ลูกหลานก็ เออ เดี๋ยวจ้วยกั๋นหน่อยลอ เจ้า จ้วยกั๋นคนน้อยคนน้อย ลูกหลานคน 5 บาท 10 บาท อย่างก็ฮอมกั๋นไปนะ แม่นละเจ้า อย่างน้อยได้สักมื้อก็ยังดีเนาะ เจ้า เจ้า บ้านเฮานี่นะ เปิ้นมาคุมบ้านนะ เปิ้นมานั่งตี้ก้านั้นน้องไหม เจ้า เปิ้นบ่ใจ้แวดบ้านเน่อ เปิ้นมานั่งมาตี้ก้า เพราะว่าคนเปิ้นจะมาก้าเนาะ ก็บ่ใจ้มานักนะ นั่งห่างๆ กั๋นเนี่ย นั่งห่างๆ เขาจ้วยกั๋นนะ ทำบุญน้องไหมเนาะ เจ้า ช่วงนี้ เล็กๆ น้อยๆ ก็ได้ เผื่อจะได้บุญกุศลไปตังหน้า แม่น แม่น โลกนี้ โลกมันจะได้ไปไวๆ มันจะได้ผ่าน เฮาผ่านไปตวยกั๋นเนาะ คือต๋อนนี้เนี่ย ยอมฮับว่าคนทำบุญมีน้อยนะเจ้า เฮาก็ต้องจ้วยเนาะ ถ้าเฮาบ่จ้วยต๋อนนี้ เฮาบ่ฮู้ว่าใผจะมาจ้วยเนาะ เจ้า จ้วยกั๋นไปเนาะ คนละน้อยละน้อยเนาะ เจ้า เพื่อความสบายใจ๋ เจ้า เฮาจะได้ทำบุญปี๋ใหม่นี่ เฮาจะได้ทำบุญตวยกั๋นไป เจ้า แม่นแล้วเจ้า เจ้า เถิงใผทำไปบ่ทำไป แม่ก็อนุโมทนาสาธุบุญกุศลตี้แม่ตวยนี่นะ คุ้มครองกู้คนกู้คนเน่อ เจ้า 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 ใครอะ แม่บัวเขียว เจ้า แม่บัวเขียว เจ้า แม่บัวแดงมาแล้วเน่อ เจ้า เจ้า แม่บัวแดงเอาบุญไปฝากแล้วเน่อ บ่ได้ไปเลยเหรอคะ ฮะ อนุโมทนาเลย อนุโมทนาบุญเลยเน่อ เจ้า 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 แม่แผ่บุญกุศลกู้คนกู้คนเน่อ เจ้า เจ้า แม่บัวเขียว บ่ได้ไปกราบอะ ทางนี้บ่ได้ตวย เอาแม่ก็หยุดได้เยอะ แม่บัวแดงก็หยุดได้เป๋นอาทิตย์ 2 อาทิตย์ละ เจ้า อันนี้ ลูกมันเดือด เฮาก็อายุ 70 ปลาย เฮาไปกราบอะ เออ ลูกก็เขาถามว่าหยัง เขาอยู่นอกไปเองเถอะ เจ้า เจ้า สวัสดีเจ้า สวัสดีเจ้า เจ้า เจ้า สวัสดีปี๋ใหม่เหมือนกั๋นนะ ปี๋ใหม่เมืองเหมือนกั๋นนะเน่อ เจ้า มาบ้านน่ะ อยู่ดีมีสุขเด้อ เจ้า แต่ยังมีงานบ้านก่อนน่ะ เจ้า ป๊นเคราะห์ป๊นภัยป๊นโศกเหมือนกั๋นหมดเน่อ เจ้า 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 ขอบคุณเจ้า เจ้า เหมือนกั๋นเน่อ เจ้า แสดงว่าแม่บัวเขียวฟังอยู่เนาะ แม่บัวเขียวเปิ้นฟังอยู่ ตั้งแต่กี้แล้ว เจ้า ก็ต้องขอบคุณนะเจ้า แม่แดงนี่ต้องยอมฮับนะเจ้า น้องไหมเอ่ยปากเมื่อใดนี่เปิ้นจะฮับเลยทันที บ่มีก๋านปฏิเสธเจ้า แล้วคนอื่นนี่เฮาก็บ่กล้าตี้จะขอใผเนาะ เจ้า เลยขอเฉพาะแม่แดงคนเดียว เอาได้แค่ไหนก็แค่นั้น เนาะ ท่านสมัครเนาะ เจ้า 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 ประคับประคอง หื้อได้ยาวตี้สุดก็แล้วกั๋น เจ้า ต่อไปเฮาจะมามีประชาสัมพันธ์อย่างอื่นก่อ บ่มีเนาะ ประชาสัมพันธ์ก่อ นี่ก่อ ก็ นี่ว่ะ แต่ว่านี่ก็ คณะสงฆ์อำเภอเมืองเชียงใหม่ กราบขอบพระคุณพระเดชพระคุณพระพรหมเสนาบดีเจ้าคณะภาค 7 และพระเดชพระคุณพระเทพปริยัติเจ้าคณะจังหวัดเชียงใหม่ แล้วก็ที่ได้เมตตามอบข้าวสารอาหารแห้งแด่วัดพระสงฆ์สามเณรอำเภอเมืองเชียงใหม่ ที่ได้รับผลกระทบการแพร่ระบาดของโรคโควิด-19 แต่ว่านี่ก็เลขาเจ้าคณะตำบล 18 ตำบลเนาะ ก็ได้มารับไปแจกวัดในเขตปกครองเนาะ เจ้า ก็ หลวงพ่อเจ้าคุณภาวนาวิรัตวิ รองเจ้าคณะอำเภอก็ร่วมบริจาค 80 ถุงเนาะ ข้าวเนาะ แล้วก็กองทุนคณะสงฆ์อำเภอเมืองเชียงใหม่ตวย ก็ร่วมด้วยช่วยกันเนาะ ก็ได้วัดละสองกระสอบ ทั้งน้ำมันพืช ทั้งมาม่าเนาะ ทั้งปลากระป๋อง กระสอบนะ ฮะ กระสอบนี่มันใหญ่นะ กระสอบใหญ่กะ อัน ถุงเนาะ ถุง 5 กิโลอีกอะ เจ้า ถ้าว่ากระสอบนี่มันประมาณปุ้นน่ะ มันประมาณสามถังอะ ต้องหารสองเนอะ ข้าวนะ เจ้า แล้วก็ แล้ว ยังว่ามา สำนักงานพุทธศาสนาแห่งชาติ ตำบลศาลายา อำเภอพุทธมณฑล จังหวัดนครพนม เรื่องให้วัดทุกวัดงดจัดกิจกรรมพุกเพสนมัสการเจ้าคณะจังหวัดทุกจังหวัดเนาะ ก็อ้างถึงหนังสือสำนักงานพุทธศาสนาแห่งชาติด่วนที่สุดที่ พ.ศ. 0006/03481 03481 ลงวันที่ 10 เมษายน 2563 ตามที่หนังสืออ้างถึงสำนักงานพุทธศาสนาแห่งชาติได้ส่งมติมหาเถรสมาคม มติที่พิเศษ 2/2563 ที่ขอเมตตานุเคราะห์พระคุณเจ้าแจ้งเจ้าคณะสงฆ์ในเขตปกครอง ให้วัดทุกวัดงดจัดกิจกรรมทุกประเภท ยกเว้นการปฏิบัติกิจของสงฆ์ ตามความละเอียดที่แจ้งแล้ว ดังนั้น เพื่อให้ความปฏิบัติตามมติมหาเถรสมาคมที่พิเศษ 2/2563 เป็นไปตามวัตถุประสงค์ กรณีที่วัดตั้งโรงทานตามพระดำริสมเด็จพระสังฆราช ถือเป็นการปฏิบัติของสงฆ์ด้านสาธารณสงเคราะห์ ให้วัดที่ดำเนินการจัดตั้งโรงทาน ดำเนินการต่อไปตามที่เคยดำเนินการมา จึงนมัสการเพื่อทราบ ขอนมัสการด้วยความเคารพอย่างสูง นายสิบบวร แก้วงาม ผู้ตรวจการปฏิบัติการแทนผู้อำนวยการสำนักงานพุทธศาสนาแห่งชาติ สำนักเลขาธิการมหาเถรสมาคม โทร 024417992 โทรสาร 024417988 ก็ด่วนที่สุดเนาะ เดี๋ยวนี้หนังสือตี้มาด่วน มาตางแฟกซ์ตางไลน์มากกว่า เจ้า แล้วก็ทางกระทรวงวัฒนธรรมตวยเนาะ แล้วก็กระทรวงสาธารณสุขตวย สำนักงานพุทธศาสนาแห่งชาติตวยเนาะ ฮัลโหล นมัสการครับ สวัสดีปี๋ใหม่เมืองครับ ผมแฟนพันธุ์แท้ครับ เจ้า เออ อย่างตี้อันเตียวขึ้นดอยก็มีแล้วกาครับเนาะ ยัง เดี๋ยวดู รอดูสถานการณ์อีกทีเนาะ ตอนนี้เดือน เตียวขึ้นดอยบ่มีแล้ว นี่บ่ม่วนแล้วครับเนาะ อันนี้มันต้องดู รอดู ผู้หลักผู้ใหญ่ก่อน อ๋อ เฮาบ่สามารถตี้จะตัดสินใจได้ ครับ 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 นมัสการครับ ตราบใดตี้มันมีโรคโคโรนาโควิดเนี่ย มันบ่หายไปเตื้อ คงยากนะเจ้า ตี้จะจัดกิจกรรมตี้จะทำร่วมกั๋น แต่ก็ต้องบอกเนาะว่ามันห่างไกล ถ้าบ่อั้นมันจะลุกลาม เจ้า ต่อไปเฮาจะมาเข้าพุทธประวัตินะเจ้า วันนี้วันเสาร์ เป๋นพุทธประวัตินะเจ้า วิชาพุทธประวัติ ข้อที่ 1 ถามว่า ใครเป็นผู้ครองเมืองกบิลพัสดุ์ก่อนพระเจ้าสีหนุ ใครเป็นผู้ครองเมืองกบิลพัสดุ์ก่อนพระเจ้าสีหนุ ก พระเจ้าชัยเสน ข พระเจ้าอัญชนะ พระเจ้าอัญชนะ ข้อ ค พระเจ้าสีหนุ ข้อ ง พระเจ้าสุปพุทธะ ใครเป็นผู้ครองเมืองกบิลพัสดุ์ก่อนพระเจ้าสีหนุ หรือว่าจะให้เหลือสองข้อดี เหลือสองข้อเนาะ เจ้า ข้อ ก พระเจ้าชัยเสน ว่าจะยากแล้วเนาะ ข้อ ข พระเจ้าอัญชนะเนาะ ให้เหลือไว้สองข้อเน่อ จะได้ไม่หนัก เพราะบางท่านก็ ส่วนใหญ่ เจ้า เจ้า น้องไหม อ๋อ แม่นวล แม่นวลลาวนะเจ้า อ้าว เอา ก ไก่นะเจ้า ก ไก่ ก ไก่กา แม่ เจ้า นวล แม่ นวลแป๋งขนมโหนก่อ ฮัลโหล เจ้า แม่นวลแป๋งขนมโหนก่อ อะหยังก็เจ้า แป๋งขนมโหนก่อ ตอนนี้บ่ได้แป๋งเจ้า จ้ะ ขนมโหนนี่จ้ะ เจ้า เจ้า จ้ะ ตอนนี้บ่ได้แป๋งจ้ะ อ๋อ แป๋งได้แต่ฮังเลจ้ะน้องไหม แล้วก็ อ๋อ ซื้ออั่วตี้เปิ้นยัดแล้วเอามาปิ้งนะเจ้า อ๋อ โล 150 เออ 2 โลมาปิ้งคนเดียวเจ้า เจ้า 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 น้องไหม เจ้า เจ้า สวัสดีเจ้า เจ้าไหม เจ้า เปิ้นแม่นวลนะเน่อ เออ แม่นวล ก ไก่ เจ้า เจ้า มาเน่อ ไอ้บ่าวธงชัย ไอ้บ่าวดอกแดง น้องต้นฝ้าย เอามาพร้อมกั๋นเลย ตัดสินใจ๋เบอร์ 226058 เนาะ 58 เจ้า เจ้า มาพร้อมกั๋นเลย เจ้า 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 พี่ต้องเอา ก ไก่เน่อ ตั้งเอา ก ไก่ เจ้า ได้เลยเจ้า เอาสายตี้สอง สวัสดีครับ สายหนึ่ง ขอข้อ ก ไก่นะครับ ก ไก่ ก งกเหมือนกั๋น สี่ท่านแล้วเจ้า ก ไก่ ก งก ถ้าล้มก็น่าดูเนาะ ยานี่มีเยอะจ้ะครับ ยาธาตุน้ำแดงอย่างนะ มีกะ เอาเท้าหัวเข่าน่ะ หา น้ำแดงนะ ครับผม เจ้า ครับ กอไก่ งองูครับ กอไก่เนาะ กอไก่ งองู สายตี้ห้าละ กอไก่เจ้า พระเจ้าชัยเสน กอไก่ มาเน่อ ไอ้บ่าวดอกแดง ไอ้บ่าวธงชัย น้องต้นฝ้ายเจ้า บ่าวดอกแดงนี่เปิ้นเก่งกั๋นเน่อ โอ้ ปี้สาว ปี้สาว เดี๋ยวก่อน ปี้สาวอย่างเนี้ย ปี้สาวต้นดู่ บ่อกลางสันก๋ำแปงเจ้า มาช่วงนี้นี่เสียงจะชัดเจนหน่อยนะเจ้า 053 226 058 052 010 462 เจ้า เจ้า ปี้ไหม ตวยเปิ้นนะเจ้า เจ้า น้องต้นฝ้าย เจ้า เจ้า มาเลยเนาะ คุณผู้ฟังท่านไหนจะตอบ โทรเข้ามาได้เลยเจ้า ช่วงนี้เป๋นช่วงตี้คุณผู้ฟังจะได้ความฮู้เล็กๆ น้อยๆ จากรายก๋านธรรมะคลายเครียดของเฮานะเจ้า และจากรายก๋านนี้จะเป๋นอาหารก๋านกิ๋นนะเจ้า อาหารก๋านกิ๋นแล้วจะเป๋นเหล้าเจี้ยนะเจ้า เหล้าเจี้ยแล้วก็จะเป๋นอะหยัง อ๋อ หมดหรือยัง หมดแล้วเนาะ หมดหรือยัง เดี๋ยวนี้อันกอไก่เป๋นแถวแล้ว ใครเป็นผู้ครองเมืองกบิลพัสดุ์ก่อนพระเจ้าสีหนุ ก พระเจ้าชัยเสน ข พระเจ้าอัญชนะ ข้อตอบที่ถูกต้องคือ พระเจ้าชัยเสน ข้อกอไก่ ถูกทุกคน ถูกต้อง บ่เต้าเฮ้ย เหมือนนัดกันมา บ่เต้า บ่เต้า คำถามพุทธประวัติข้อที่ 2 ใคร ขออภัย พระเจ้าสีหนุ เป็นอะไรกับเจ้าชายสิทธัตถะ คำถามพุทธประวัติข้อที่ 2 พระเจ้าสีหนุ เป็นอะไรกับเจ้าชายสิทธัตถะ กอไก่ พระเจ้าปู่ ขอไข่ พระบิดา เอาสี่ข้อหรือว่าสองข้อ สี่เลย อันนี้บ่ยากเจ้า ข้อคอ พระเจ้าตา ข้องอ พระเจ้าอา พระเจ้าสีหนุเป็นอะไรกับเจ้าชายสิทธัตถะ ก พระเจ้าปู่ ข พระบิดา ค พระเจ้าตา ง พระเจ้าอา เจ้า เจ้า ตอบขอไข่ค่ะ ขอไข่ น้อง พระบิดา น้อง ต้นฝ้าย กล้วย เจ้า เจ้า เข้ากัน อ้าว ตอบมาได้เลย ตอบมาได้เลย ครับ เจ้า งองูครับผม ฮะ พี่ งองูครับ มีงองู พระเจ้าอา ได้ ครับ ได้ ผม ได้ โอ้ย โอ้ยเลย เจ้า เลือก ได้เลย เต็มที่เลย เจ้า เลือกกั๋นได้เต็มที่ มียาธาตุน้ำแดงอยู่ ครับ เจ้า ป้อกับน้าหยังก่อ งองู ป้อกับน้างองู ผัวเจ้าก็ไก่ เจอกั๋นวก เจอกั๋นวกก่อ น้องต้นฝ้ายเปิ้นเอาขอไข่ มา มา คุณผู้ฟังท่านไหนจะตอบ โทรมาเลย เป๋นพ่อของพ่อเนาะ ก็นึกว่าเนี่ย เจ้า เจ้า พี่ เจ้า เจ้า มันค้างก็คอควายเนาะ มาดูนี่ เจ้าเงินโลกก็มาเดี๋ยวนี้ ค้างคอควายแน่ แต่ต้นฝ้ายก็ต้องเอาก็ขอไข่ เจ้า เอาขอไข่ดีกว่า ขอไข่ ขอไข่ ทีมสองนะ น้องต้นฝ้าย น่ากะ เจ้า จะได้คะแนนด้วยกั๋น ไอ้บ่าวธงชัยเราอยู่ไหน ไอ้บ่าวธงชัยเนอะ แม่ออน แม่แดงเนอะ มีทีมสองหมดเลยเนอะ มีขาดตี้แสงวันแน่เจ้า ทีมสอง เจ้า เจ้าน้องไหม แม่นวล แม่นวลเดาตั๋วไอ้นึกไปนะเจ้า ไอ้นึกกอไก่ กอไก่เจ้า เจ้า เดานะเจ้า เจ้า เจ้า ดีเจ้า แม่นวลทีมหนึ่ง หัวหน้าทีมไปงองูปู๊น ลูกทีมมากอไก่เจ้า เจ้า สวัสดีเจ้า สวัสดีเจ้าน้องไหม เจ้า ก็แม่ก็ตวยน้องไหมเนี่ยก่ะ โอ้ น้องยังบ่ได้เลือกเลย เลือกบ่เลือกก็ตวยไปเลยอะ ตวยแม่นวลก็ได้เหรอ แม่นวลเนาะ เจ้า เจ้า กอไก่ คุณผู้ฟังท่านไหนจะโทรเข้ามาแถม เชิญเลยเจ้า สายว่างแล้วนะเจ้า 052 010462 นะเจ้า 053 226 058 สวัสดีเจ้า สวัสดีเจ้า หน้าไมค์เนาะ ฮัลโหล อ้าว ไปไหน อยู่นี่ สมัครไปไหน อยู่หน้าไมค์แล้ว เจ้า เออ เปิ้นกอไก่อะน่ะ เออ เปิ้นกอไก่ เจ้า เออ เจ้า แม่น บ่ได้ไปไหน เจ้า อยู่นี่แหละ อยู่ตวยกั๋นเนาะ มีแถมก่อ คุณผู้ฟังตี้จะตอบ พระเจ้าสีหนุเป็นอะไรกับเจ้าชายสิทธัตถะ ก พระเจ้าปู่ ข พระบิดา ค พระเจ้าตาก พระเจ้าตา ขออภัย ง พระเจ้าอา เดี๋ยวหื้อปี้ตอบก่อนเนาะ ปี้ตอบเนาะ เจ้า ปู่เจ้า เป๋นปู่ เป๋นปู่ เพราะว่า คือพ่อ เพราะว่าเจ้าชายสิทธัตถะมีเป๋นพระโอรสของพระเจ้าสุทโธทนะนะเจ้า พระเจ้าสุทโธทนะก็เป๋นบิดาของเจ้าชายสิทธัตถะเนาะ เจ้า ก็เลยเป๋นปู่เนาะ เป๋นปู่ พระเจ้าสุทโธทนะนี่เป๋นลูกของ เป๋นลูกของพระเจ้า สีหนุ สีหนุ อ๋อ ว่าไปว่ามาก็สับสน ยังเป๋นปู่ เป๋นพ่อของพ่อเนาะ แม่นๆ มันเป๋นพ่อของพ่อเราอะ เหมือนพ่อน้าไหม พ่อน้าไหมก็มีพ่อเงี้ย เรียกว่าเป๋นปู่เนาะ พอหรือยัง หรือว่าเอาอีกข้อ เวลาน้อย ก๋านเปล่งวาจา ก๋านเปล่งอาสภิวาจา เกิดขึ้นในวันใด ก วันประสูติ ข วันปรินิพพาน ก วันประสูติ ข วันแสดงธรรมครั้งแรก ค วันปรินิพพาน ง วันปลงอายุสังขาร ก๋านเปล่งอภิสวาจา เกิดขึ้นในวันใด ง่ายนะเจ้า ถือว่าง่าย ตอนที่ ก่อนที่ยังไม่ได้ตั้งชื่อเจ้าชายสิทธัตถะเนาะ ตอนประสูติ อ้าว ไปแล้ว ฮะ เดี๋ยว ครับผม ตอบไปแล้ว เชียงใหม่ตอบนะ ฮะ เดี๋ยว อ๋อ อัน ก ไก่ครับ ข้อ ข ไข่ ก ไก่กะ ก ไก่ ก ไก่เนาะ เจ้า ได้ ได้ ลุงหนุ่ย ข้อ ก ไก่นะครับ ครับ เจ้า ขอ ก ไก่ ก งก เหมือนกั๋นนะ ก ไก่ ก งก เหมือนกั๋น ก ไก่ ก งก ครับ เจ้า เอา ก ไก่ เหมือนกั๋นนะเน่อ ได้ตอนใบ้หรือว่าได้เดา เจ้า ไม่ได้เดา ได้เลย มาได้เลย ตอบมาได้เลยนะเจ้า เฉลย ก๋านเปล่งอภิสวาจาเกิดขึ้นในวันใด ก วันประสูติเนาะ คือตี้เจ้าชายสิทธัตถะจะกล่าวว่า ก๋านเกิดครั้งนี้เป๋นครั้งสุดท้าย จะไม่มีก๋านเกิดอีก กำถามต่อไป วิชชาจรณสัมปันโน กำแปลว่าอย่างไร วิชชาจารณสัมปันโน ก ฟัง เจ้า ใผตี้สวดได้เลย เจ้า จะอยู่ในบทสวดมนต์แปลเนาะ วิชชาจรณสัมปันโน แปลว่าอย่างไร ก ไก่ เป็นผู้พร้อมด้วยความรู้และความประพฤติ ข ไข่ เป็นผู้เสด็จไปดีแล้ว ข้อ ค เป็นผู้รู้แจ้ง ข้อ ง เป็นผู้ฝึก คนที่ควรฝึกอย่างยอดเยี่ยม ข้อ จ เป็นศาสดาของเทวดาและมนุษย์ทั้งหลาย ก อไก่ครับ กอไก่ กอไก่ จากไหน ครับ บ่าวดอกแดง บ่าวดอกแดงก่อ บัวครับ บัว บ่าวหนองบัว บ่าวหนองบัวเนาะ ครับ ครับ เจ้า ได้ เจริญพร ครับ บ่าวหนองบัวนะเจ้า นี่อ้ายบ่าวนึก อ้ายนึก ผมขอไก่ก่อนนะครับ อ้ายบ่าว อ้ายนึกเดาหรือว่าอ้ายนึกมั่นใจ๋ เดาครับ เดา เอาเดา กอไก่ เจ้า กอไก่ เป็นผู้พร้อมด้วยความรู้และความประพฤติ ครับ ถูกบ่ถูกหัวเนอะ เจ้า เจ้า เป๋นกำถามสุดท้ายเนาะ เพราะจะ 5 ทุ่มแล้วเนาะ เจ้า ก็ช่วยกั๋นแป๊บเดียว จะ ครับผม เจ้า กอไก่ครับ กอไก่ ครับ อ้ายหนุ่ยโตย อ้ายนึก ครับ หรือว่า ครับ เอาคนเดียว เอาคนเดียวครับผม ก็นึกว่าโตยกั๋น ครับ มั่นใจ๋เนาะ เจ้า ครับ โตยคนเดียว อัน โอ้ มั่นใจ๋ มาคนเดียวโตยหมู่นะไง เข้าวัดเข้าวาบ่อยเนาะ โอ้ ใจ๋บุญแท้ ใจ๋บุญ ฮัลโหล เจ้า เจ้า น้องไหม เจ้า แม่นวลเอากอไก่ของเปิ้นนั่นนะเจ้า แม่นวลก็เอากอไก่ เจ้า นี่ เจ้า หัวใจ๋ตรงกั๋นเนาะ เจ้า ดีเจ้า เจ้า เจ้า เจริญพร เจ้า เจ้า เอากอไก่ตัวแรกจะเปิ้นนะเนอะ เจ้า เจ้า โอ้ วันนี้คุณผู้ฟังตี้ฟังธรรมะก็หลายอยู่เหมือนกั๋นนะเจ้า ตางดอยสะเก็ดก็นักเหมือนกั๋นเนาะ เจ้า แม่ฮ้อยเงิน ตางน้องต้นฝ้ายนี่ เปิ้นเกยบอกเหมือนกั๋นนะเจ้า อยู่ตำบลอะหยัง แต่ลืมไปแล้วเจ้า บ่ได้จดไว้สักกำเนาะ เลยเนาะ ได้เวลาพอสมควร วิชาจรณสัมปันโน กำแปลว่า เป็นผู้พร้อมด้วยความรู้ และความประพฤติ ถูกต้อง ช่วง เจ้า ถูกต้อง ช่วงคำถามพุทธประวัติ หมดแล้ว ก็ได้เวลาพอสมควร ต่อไปเป็น หมดไป ช่วงอาหารเมือง อาหารพื้นเมืองนะเจ้า เอาละเจ้า คุณผู้ฟังตี้ทำอาหารพื้นเมืองอย่างแม่นวลนี่ แกงฮังเล เอามาได้เลยนะเจ้าแม่นวล แกง จะมาก่อนก็มาได้นะเจ้า สายว่างแล้ว สายว่างแล้ว 053226058 มาแล้ว เจ้า มีใผว่าแม่ก็มาก่อนเนาะ เจ้า แม่ห่อนึ่งไปวัดนู่น เจ้า ห่อนึ่งอย่างลำนี่อะ ป๋ากับว่าไก่ เจ้า น้องกิ๋นห่อนึ่งหน่อ นึ่งหน่อ ต่ออย่างหน่อ แต่ว่าต้ม ซื้อของเปิ้น อ๋อ หน่ออันนั้น หน่อต้มเหรอ หน่อส้ม ใส่งุ้น ใส่หยังนะคะ อ๋อ ใส่งุ้นเหรอ เจ้า หรือว่าเถิงเจ๊หมู่เจ๊ก่อ มีเจ้า อ๋อ เจ้า แม่ว่าเรื่องไก่เมืองดีกว่า เจ้า เจ้า ไก่เมือง ไก่เมืองนี่มันบ่แก่ มันบ่เหนียวเนาะ ก็ไปซื้อขายไปเจียงใหม่ก็ ตั๋วละป๋ายกั๋นนะ เจ้า จ้า ใหญ่เต้าใดเนาะ กิโลบ่เถิง เจ้า มักงามเนี่ย แล้วก็เอามา กุกๆๆ สับเป๋นซีกก่อนเนาะ ซีกแล้วก็ล้างก่อน ล้างควักก้น ก้นควักหื้อเรียบร้อยเลยเนาะ นี่เปิ้นสับหื้อก็ได้นะ เปิ้นไม่หื้อเปิ้นสับหื้อนึ่ง นี่เนาะมันบ่คมอะจ้ะ นี่เปิ้นคมบ่เนาะ เจาะเจาะเดียวอะ นี่เปิ้นกบหื้อเรียบร้อย เจ้า แล้วก็เกียมไว้ เอาไก่มาเกียมไว้ ซอผักเนาะ ผักแขงแคเนาะ สะปะผักเนาะ เจ้า เจ้า บ่ขาดอันนั้นเนาะ ติ๊กแต้เลยเนาะ ติ๊กแต้ แข้ง มะเขือน้อยก็เหมาะนะ เจ้า เขือน้อย มะแข้ง มะถั่ว ผักแคบ ผักละ ผักชีฝรั่ง วันก่อนบ้านน้องก็ห่อข้าวเหนียว เอานึ่งจิ๊นไก่เนี่ย เจ้า เจาะผักมาใส่มาเตรียมไว้ เจ้า เตรียมไว้ล้างเรียบร้อยละ ใส่ไว้ละ นี่ก็มาตำน้ำพริก ตำน้ำพริกก็ใส่ตะไคร้ ใส่ข่า ใบมะกรูดซอยต๋ามตวยหน่อย มะแก่นตวยหน่อย เจ้า ก็นึ่งหน่อย เจ้า ต๋ำเครื่องมันแหลกก่อน เดี๋ยวก่อนเนาะ แล้วมีฮากผักป้อม ใส่ฮากผักป้อมตวยก็ได้เนาะ เจ้า มันหอมดี เจ้า เจ้า ต๋ำมันให้มันแหลวเรียบ แล้วก็เอาพริกก็ใส่ เจ้า พริก เอาเม็ด เม็ดใหญ่ เม็ดน้อยเนาะ ถ้าเม็ดน้อยมันเผ็ดล้ำไป เอาเม็ดใหญ่ใส่ตวย เจ้า ต๋ำเรียบ แล้วก็พริกไปหน่อย แล้วก็พริก ใส่หอมบั่ว หอมเตียม ต๋ำหื้อมันแหลวเรียบเข้ากั๋นดีๆ ละ เม็ดพริกเม็ดพริกมันก็มีอยู่เนาะ ต๋ำหื้อมันแหลวๆ หน่อย แล้วก็เตรียมไว้ละ เรียบร้อยละ พริกก็เรียบร้อย ผักเรียบร้อย ไก่เรียบร้อย น้องใหม่ใส่ข้าวคั่วก่อ เจ้า เนาะ ใส่ข้าวคั่วหน่อยเนาะ ใช่เจ้า แม่ใส่ข้าวคั่วข้าวเจ้าเนาะ มันบ่เหนียว ใส่ข้าวเจ้ามันนุ่ยหน่อย ผสมกับข้าวนึ่งก็ได้ ถ้าข้าวเจ้าลงไปมันก็อันนี้ เอาผสมเป๋นข้าวนึ่งข้าวเจ้านะ แล้วก็ไก่ก็เตรียมไว้ละ ผักก็เตรียมไว้ละ อันพริกก็เรียบร้อย ตั้งหม้อขางเนาะ ตั้งหม้อขาง ขางใส่น้ำมันหน่อย เจ้า มาคั่วน้ำพริกมันหอมด้วยนะ เจ้า เจ้า หอมเสร็จแล้วก็เอาไก่ลงคั่วตวยนะ คั่วจะก่ำ ล้างครกก็ใส่ ล้างครกก็ใส่ เดือดดีแล้วก็เอาผักข้าวคั่วตวยนะ ผักข้าวคั่วตวย มาบดี เปื้อมันสุกล้ำ เจ้า ใส่น้ำหน่อย เปื้อใส่ข้าวคั่วมันอืดนะ ใส่ข้าวคั่ว เสร็จแล้วคน คน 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 ปรุงรสเลย จิ้มไป แตะ แตะ แตะจิ้มไป จับหรือยัง จางยังก็เติมเอาเนาะ เจ้า แล้วก็ปิดไฟเลย ยกออกมา ใส่กะละมังน้อยก็ได้ ชิม ชิม ตักใส่ช้อนเนาะ นะ ตักใส่ช้อนแล้วก็ชิมดู เนาะ เอามือแตะจิ้มก็ได้ เนาะ มือแตะจิ้ม มันบ่ได้ตักกิ๋นเป๋นจ๊อน มันยังบ่สุกแต๊อ่ะ ครับผม เจ้า แม่บุญ นะ สวัสดีครับ อ๋อ ได้นี่มีเสือกระสองอัน เครื่องในเหรอ หมายเครื่องในไว้บ่ ครับ กับหัวโอ่งมันเนาะ เอาเสือกระสองอันนั่นนะ เจ้า เดี๋ยวมาก็คือไปที่คนไหนเรียบร้อยเนาะ เออ แม่ ฮะ อันแม่หมายเข็มกลัดไว้สองอันตี้มันเป๋นตี๋นไก่อะ ตี๋นมันก็มีอะ เส ตี้เป๋นตั๋วมันตึงได้ตี้ตี๋น ตึงหยังมันตึงเบิดแล้วเนาะ โอ้ มันก็ลำดีนะเนาะ เนี่ย กิ๋นตึงหัวมัน ตึงเครื่องใน ตึงตี๋นนะ ห่อพิเศษให้นะ เจ้า เจ้า แล้วข้าวคั่วมันต้องเอาข้นลงไปเนาะ มอกอัน ไม้บ่ดีเนี่ย ก็ปลดลง ปลดลงใส่กะละมัง แล้วก็จีกตอง เจ็ดตองเนี่ย เจ้า เตรียมห่อ มีใบอันนั้นเนาะ ใบปะตาเสือฮองปื๊นนี่เนาะ ลำบ้านน้องมีแล้ว หอม นี่ก็มี นี่ต้น มีห้าต้น โอ้ มันดึงก็ตัด มันก็ยังออกมา ตัด มันก็โป่งออกสีติ๊กๆ เนาะ เจ้า มันบ่ต๋ายก่อย ฮองปื๊น ใบอ่อนมัน เจ้า เจ้าก็มีเฮาตากขาวตวยก็ได้ เจ้า ลำดี แม่มันชอบใส่ผักกาดขาว ชอบเอาสูนกั๋นนะ ลำ เจ้า ห่อ ห่อ เวลาห่อแล้ว อย่าลืมพริกไว้หน้ามันเน่อ แต่บ้านน้องเนี่ย จะ แม่นี่เปิ้นจะใส่กะทิ อันนี้ นี่แม่บ่ใส่กะทิ ใส่กะทิ เอากะทิใส่ต๋อนตี้เฮาจะปด เจ้า อย่างน้อยนึ่ง แล้วก็อันยกลงมา ก็เอามาห่อ อันนี้แม่บ่ใส่กะทิ แม่เมืองๆ นะ บ่ใส่กะทิ เจ้า แล้วก็ห่อเสร็จแล้วก็นึ่ง นึ่ง ยามมื้อค่ำมันก็ได้ เพราะว่าเฮาก็จะไปวัดมื้อเจ๊าเนาะ เอายาม เจ้า นึ่งต๋อนดึกก็ได้ เสร็จ อย่างเดียว จบแล้วเนาะ เอาใผจะแก่งอย่างแถม นึ่งแม่แล้วละ มาเน่อ แม่นวล จะแก่งอย่าง แม่นวลแก่งเลย จะได้ แม่ตะกี้ แม่นวล ขนมนี่ถ้าจะซื้อเอาเถอะ ทีนี้แม่ห่อขนมจ๊อก เจ้า แม่นวลแหม เจ้า เจ้า ดีเจ้าน้องไหม เจ้า เจ้า สวัสดีแม่นวล เจ้า สวัสดีเจ้าแม่บุญเจ้า เจ้า แม่บุญสบายดีเนาะ เจ้า สบายดีเจ้า เจ้า คิดถึงหันนะเจ้า บ่ได้หันกั๋นเมินแล้วเนาะ เจ้า ต๋อนนี้ปะกั๋นบ่ได้เตื้อ เจ้า เจ้า ของแม่เป๋นแก๋งมันเลนะเจ้า แก๋งเล แก๋งมันเลเนาะ บอก เจ้า แก้แก๋งแล้วนี่เจ้าแม่บุญ ฮะ วันพูกจะตานหาข้าวอะเจ้า ตานสองวัด อ๋อ วันพูกตานหาข้าว วันพูกจะไปวัดป่างิ้ว แล้วก็วัดบ้านเฮานี่ตวย วัดดอนชัยอะเจ้า วัดบ้านเฮานะกะ เจ้า เจ้า แก๋งฮังเล วันนี้แก๋ง 6 โลเจ้า โอ้ นักเหมือนกั๋นเนาะ จะเอาเฮือละอ่อนตวยเจ้า อ๋อ เจ้า เจ้า วิธีทำ บอกเลยเนาะ เจ้า บอกเลย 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 สืบไปสืบมัน 6 โล มันจะใส่เครื่องตี้เปิ้นขายเป๋นซองๆ นั่นนะเจ้า เจ้า หกซอง แล้วก็น้ำพริกนี่เอาผสมกั๋นนะเจ้า เจ้า เอาน้ำพริกแก๋งอ่อม 20 บาท น้ำพริกแก๋งเผ็ด 20 บาทอะเจ้า แล้วเอามาตำหอมเตียมกับหอมขาว กะปิ เจ้า หน่อยๆ อะเจ้า เจ้า แล้วก็เอามาหมักไว้สักเกิ่งชั่วโมงนึ่งอะ เจ้า เอามาคลุกกับหมูอะเจ้า เจ้า เจ้า ใส่ซีอิ๊วดำ ประมาณสัก กะเอาอะเจ้า ซีอิ๊วดำ ซีอิ๊วขาวตวยอะเจ้า อ๋อ เจ้า ซีอิ๊วดำ ซีอิ๊วขาว เจ้า เจ้า เอาหมักไว้ก่อนนะเจ้า สักเกิ่งชั่วโมงเนี่ย น้ำตาลปี๊บตวยเจ้า อ๋อ น้ำตาลปี๊บ ใส่น้ำตาลปี๊บ ตี้จริงเปิ้นก็ใส่น้ำอ้อยกั๋นนะเจ้า เอาหมักไว้ก่อนสักเกิ่งชั่วโมง เสร็จแล้วเฮาก็เอาไปรวนอะ เอาไปคั่ว ไปรวน ไปเอาจ๋นหมูมันออกหอม กลิ่นมันหอมอะ บางคนเปิ้นจะผัดพริกก่อนนะเจ้า เจ้า ของแม่นวลบ่ผัดเจ้า แม่นวลลวกเอาอันเลย ก๋นเอาจ๋นมันเข้านี้ก่อนนะเจ้า เอาจ๋นหมูมันแตกมันแล้วอะ เจ้า เอาน้ำใส่มาท่วมหมูนะเจ้า เจ้า เจ้า มันจะมีน้ำมะขาม เตรียมน้ำมะขามไว้ ใส่น้ำมะขามให้หน้อยเจ้า เจ้า ใส่น้ำอ้อยเจ้า เจ้า ถั่วลิสง เพราะว่าเฮาเยียะนักเนาะ ใส่ถั่ว ถั่วดิน ถั่วลิสงตี้แกะแล้วนะ 30 บาท ใส่ขิงตวยอะเจ้า อ๋อ ขิงซอยเนาะ ใส่ขิง 20 บาท เจ้า ใส่ขิง แล้วก็ใส่หอมแดง หอมแดงนี่จะแกะไว้เจ้า หอมแดงนี่จะแกะไว้ถ้วยนึ่ง เจ้า แล้วก็หอมขาวจะแกะไว้ถ้วยนึ่งอะเจ้า เจ้า แล้วก็เอาหอมดองนี่เฮาบ่ต้องใส่หัวมันก็ได้ เอาน้ำมันน้อยเดียวอะเจ้า อ๋อ ใส่หอมดองตวย เจ้า อันหมู่นี้เฮาเอามาปรุงต๋อนทีหลังอะ ต๋อนตี้มันเดือดแล้ว พอหมูมันใก้จะนี้แล้ว เฮาก็เอามาลงเลย แล้วก็คนเอาจ๋นมันเปื่อยอย่างเงี้ยเจ้า เจ้า เนี่ยไปก็กิ๋นไป จ้างอะหยังเฮาก็ใส่เข้าไปเอี้ยเจ้า ก็ลำเนาะ เพราะว่ามีขิง ลำ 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 เจ้า แล้วก็มีถั่วดินนักตวย เจ้า เจ้า เนาะ อย่างน้ำตาลปี๊บนี่เฮาจะใส่แล้วมันจะหอมดีเจ้า เจ้า ถ้าคนนี่ก็จะใส่แต่น้ำอ้อยอย่างเดียวเนาะ เจ้า บ่ฮู้ว่าลืมหยังก็ได้ เพราะว่าบ่ได้เจออย่างว่า คือเอาเต้าตี้เฮาเยียะอะ เจ้า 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 ก็มันน่าจะลืมเนาะ เพราะว่าต้องได้กิ๋นดูเนี่ย ขิงนี่ ค่อนข้าง เฮาลวนหมู ลวนพริกเนี่ย หมู่นั้นก่อนตี้รับได้ขนาดตี้ซีอิ๊วขาวอย่างเฮาหมักไว้น่ะ เจ้า ใส่น้ำ พอน้ำเดือดเสร็จ เฮาก็เอาถั่วลิสง เอาขิง เอาหอมแดง จะน้ำมะขามใส่ไป แล้วก็หอมขาวใส่ แล้วก็ เจ้า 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 มันออกส้มๆ หวานๆ ก่อแม่นวล แม่นๆ เอาออกส้มๆ หวานๆ หน่อย เจ้า ลำดี เจ้า ส้มๆ หวานๆ เจ้า เผ็ดลำก็บ่ลำเนาะ เจ้า ถ้าเผ็ดเกินก็บ่ลำเนาะ เอามาพอดีพอดี เผ็ดน้อย ๆ เออ เดี๋ยวนี้เข้าตู้เย็นมาได้ แม่นวล เวลาสมอใก้เที่ยงนี่จะไปเปิดให้มันเดือดอะ จ๋าไหมนะ แล้วเวลาพอปิด เฮาบ่ได้เข้าตู้เย็น มันฮ้อนอยู่อะ เจ้า มันเกิ่งจัง เฮาก็เปิดไฟให้มันฮ้อนๆ ไว้ก่อน แบบเฮาอุ่นมันไว้อะ สมอสี่อย่างเฮาก็ลุกอะ เจ้า แม่นวล แล้วไส้อั่วนี่ซื้อโล 150 อะเจ้า เอา 2 โลแล้วมาปิ้งคนเดียว เจ้า ถ้าเขาได้สั่งนะเจ้า แม่นวล นะ ขายไส้อั่ว พอดีหลานขายไส้อั่ว อย่างก็ เจ้า แล้วขนมนี่แบบ โห อย่างตี้คราวแล้วตี้แป๋งกับน้องไหม ตี้มันฟู่เก๋นเตาแก๊สอะ วันนี้คราวนี้มันได้แป๋งนะเจ้า อันนั้นก็ เจ้า ขนมหวานน้ำผึ้งก็ไปเอาอะเนาะ ผลไม้ก็เตรียมอย่างไว้หมดแล้วเจ้า เคยดับเนี่ยก็เตรียมไว้หมดแล้วเจ้า เพราะว่าเฮาจะได้ไปวัดสองสี่ เจ้า ไปอี้กั๋นนะเจ้า เจ้า คงเตี้ยเปิ้นจะมีแก๋งอันนี้กั๋น จริงๆ แล้วแม่นวล แม่นวลเจ้า ก็เคยซื้อแก๋งฮังเลเนี่ย กิโล 250 กั๋นนะ เจ้า ฮัลโหล เจ้า กิโล 250 ตี้เขาแก๋งแล้วกั๋นตรงไหน อ๋อ ตี้เขาแก๋งแล้วค่ะเจ้า เจ้า เจ้า อันนี้พอดีละอ่อนมันมากค่ะเจ้า น้องไหม เวลาซื้อมา ซึ่งก็ทำบุญเนี่ย เฮาก็ต้องเอาเผื่อกิ๋นเผื่อหยังไป เผื่อละอ่อนไป ซื้อมากั๋น 2 โลเนาะ เจ้า ดีกั๋นนะเจ้า เจ้า เจ้า ดีเจ้า เจ้า แม่บุญ เมื่อกี้แม่บุญลืมใส่อันนั้นก่อ คนนึ่งอะ อะหยังก่อ ใบมะกรูดอะเจ้า เออ ก่อ ใบมะกรูด ใบมะกรูดนี่ เออ อู้ถึงว่าน้องไหมว่าใส่กะทิเตยเจ้า แต่เมืองนี่มันบ่ใส่แล้วเจ้า บ่ใส่กะทิ แต่ถ้าห่อนึ่งป๋านี่จะใส่นะเจ้า เจ้า ห่อนึ่งป๋าใส่ ห่อนึ่งเมืองนี่จะบ่ใส่ ไก่เมืองนี่จะบ่ใส่กะทิ ใส่กั๋น มันแล้วแต่มักใผมักมันเนาะ เออ เปิ้นมักอยู่เนาะ แม่เนาะ นี่ใส่หมด ของแม่บุญหมามันนอนเลยอะเจ้า จ้ะ เจ้า แม่ก็ชอบใส่กะทิ แม่เนาะ ใส่ แม่บุญอู้แล้ว หอมสะๆ มาถึงบ้านเลยเนี่ย จ้ะ วันหนึ่งเนี่ย เจ้า สวัสดีเจ้า เจ้า สวัสดีเจ้า เดี๋ยวแม่ก็วางก่อนเนอะ เจ้า ขอบคุณแม่บุญเจ้า เจ้า สวัสดีครับ เจ้า ฟังนะ แม่เปิ้นจะอะไร สุดเขาต้อง อีกคดีเขาอุ้มยังต้องโง่ อ๋อ คุณตี้แม่แดงปะ เขาอุ้ม เนาะ แต่ฮังเล แก๋ง ำแต่หอมสดๆ เนาะ เจ้า สวัสดีเจ้า นมัสการครับ สวัสดีปี๋ใหม่เมืองครับ ผมแฟนพันธุ์แท้ครับ ตี้อู้มานั่นนะ สู้แก่งโฮะได้สักลายอะ แก่งโฮะนี่วัดนี่ โอ้ เหมาะขนาดเลยครับ เนาะ ฮัลโหล เจ้า เฮาบ่ฮู้ แก่งโฮะวัดนี่ โอ้ เหมาะขนาดเลยอะ ข้าวนึ่งฮ้อนๆ นี่ จ้ำเลยอะ โอ้ อร่อยขนาดเลยครับ กับยอดกฐินนี่ โอ้ เหมาะขนาดเลยครับ เนาะ อันไหนแล้วแต่ ครับ ใผมักมัน นมัสการครับ เจ้า เปิ้นอู้เรื่องแก๋ง เฮาจะเอาอันอื่นมาแปะเปิ้น มันก็บ่ดีเนาะ อันว่าเฮาได้ยินสองเตื้อละ เตื้อแรกเฮาบ่ว่าหยัง แต่เตื้อตี้สองต้องว่าเจ้า เจ้าน้องไหม เจ้า เจ้าแม่นงจะเอาไว้แก๋งโฮะละเจ้า โอ้ แก๋งฮังเลนี่นะ เฮาต้องเอา ถ้าเฮาคั่วโฮะนี่ เฮาจะอัน เฮ็ดแก๋งฮังเลบ่ได้อะเจ้า แม่น แม่น เจ้า เฮาตักไว้เหีย เอาไว้คั่วโฮะนะเจ้า มีน้ำ ถ้าคั่วโฮะนี่ เฮาจะขาดอันนั้นบ่ได้เนาะ หน่อไม้ดองนะเจ้า แม่น เฮาต้มหน่อไม้ดองก่อนนะเจ้า อ๋อ ต้อง แล้วก็เสร็จแล้วเฮาก็ต้มหน่อไม้ดอง แล้วก็มันจะมีบะเขือ มีบะถั่วอย่างเงี้ยค่ะเจ้า เจ้า แม่น เอามาผัดมาหยัง แล้วก็เอาแก๋งฮังเลเข้าใส่ ลำเจ้า เจ้า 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 สวัสดีเจ้า เจ้า เหนือมามันก็ต้องแต่งแก๋งโฮะอยู่ดีอะเนาะ เดี๋ยวดูเวลาหน่อยนึ่งเนาะ อ๋อ หันสมัครเจ้า ตำเต้าหู้เนาะ ฮะ หยังก็ ว่าหันสมัครเจ้า สูตรทำน้ำเต้าหู้เนาะ อ๋อ สูตรการทำน้ำเต้าหู้ ส่วนผสม ถั่วเหลืองโม่ครึ่งซีก 1 กิโลกรัม น้ำตาลทราย 1 กิโลกรัม ใบเตยพอสมควร วิธีทำ แช่ถั่วเหลืองในน้ำสะอาด อย่าให้เกิน 3 ชั่วโมง เอาถั่วมาโม่ด้วยเครื่องโม่เล็กให้ละเอียด กรองด้วยผ้าขาวบาง บีบน้ำออกให้ได้ประมาณครึ่งปิ๊บ นำไปต้มให้เดือด หมั่นคอยดูอย่าให้ติดก้นหม้อ เมื่อเดือดแล้วนำไปกรอกอีกทีหนึ่งให้เสร็จแล้ว ให้ไว้สักพัก แล้วต้มน้ำตาลทราย ใส่น้ำที่สะอาด ใส่ใบเตย เสร็จแล้วเก็บไว้อีกต่างหาก นี่เนี่ย น้ำเต้าหู้ เจ้า แล้วก็มีสูตรปลาทำท่องโก๋ ส่วนผสม แป้งหมี่ตราว่าว 1 กิโลกรัม แอมโมเนียม 1 ช้อนโต๊ะ น้ำตาลทราย 3 ช้อนโต๊ะ เกลือป่น 1 ช้อนโต๊ะ ยีสต์ครึ่งช้อนโต๊ะ พริกไทยป่น 1 ช้อนโต๊ะ เนย 2 ช้อนโต๊ะ วิธีทำ ผสมแอมโมเนียม ยีสต์ พริกไทยป่น น้ำตาล ลงในกะละมัง ใส่ลงไป 1 ปิ่นโต คนให้เข้ากันแล้วตักไว้นิดหน่อย สอง เทแป้ง 1 กิโลลงไปในกะละมังที่คนส่วนผสม คลุกเคล้าให้เข้ากัน เติมส่วนที่ตักไว้ลงไป คลุกเคล้าด้วยมือจนแป้งเข้ากันดี หยิบแป้งขึ้นมาทีละกำมือ ตบแป้งลงไปเพื่อให้ฟองอากาศเข้าไปในแป้ง ปิดฝาหมักไว้ประมาณ 2 ชั่วโมง สาม เอาแป้งออกมาจากกะละมัง วางไว้โต๊ะ ห้ามนวดแป้ง ให้เอาผ้าขาวชุบน้ำบิดให้แห้ง ปิดคลุมไว้ประมาณ 5 นาที ห้า ตัดแป้งเป็นเส้นยาวแยกออกมาไว้อีกต่างหาก ดึงแป้งให้ยืดออกยาว เอามือตบแป้งเบาๆ ดูประมาณแป้ง 1 เมตร 1 เซนติเมตร กว้าง 2 นิ้วครึ่ง ใช้เครื่องตัดแป้งให้เป็นชิ้นๆ เอากั๋นจนหมด ห้า เอาไม้บางๆ จุ่มน้ำสะอาด ตะเตะสะอาด แต่ตรงกลางแป้งทุกๆ ชิ้นที่ตัดไว้ หก หยิบแป้งมาประกบกั๋นเป็นคู่ ให้ด้านที่แตะน้ำหันเข้าหากั๋น ใช้นิ้วจับตรงกลางแป้งบีบให้ติดกั๋น แล้วยืดออกประมาณ 1 นิ้ว จับแป้งเฉพาะตรงกลางแป้ง อย่าจับหัวแป้ง เจ็ด ให้กระทะตั้งใส่น้ำมันพืชลงไป ไฟร้อนปานกลาง เมื่อน้ำมันร้อน ให้เอาแป้งลงไปทอด ไม่ต้องกลับด้านบ่อยนัก ต้องมีแป้งสำหรับโรยบนโต๊ะเวลาทำขนม สูตรปาท่องโก๋จากหลวงปู่พระเทพวิสุทธิคุณ 91 ปี เจ้า สูตรหลวงปู่เนาะ หลวงปู่ก็อยู่วัดบุพารามเนาะ เป็นอดีตเจ้าคณะจังหวัด ฮะ ทำเป็น จริงๆ ทำยากนะเนี่ย ให้มันดีจะทำได้ เจ้า คนที่จะทำขายได้เปิ้นเฮียนเหรอ เฮียนอย่างน้อยไป 2-3 เดือนมั้ง เจ้า ต่อไปเฮาจะไปเล่าเจียเนาะ คุณผู้ฟัง ใผมีเจียจะเล่า ก็เจิญนะเจ้า เจ้า ไอ้พงษ์ป่าซาง ได้ยินเสียงหรือยัง ได้ยินเสียงนี้แล้วก็เจิญเนอะ น่าจะได้ชัดเจนแล้วนะเจ้า มัน 5 ทุ่มแล้วเจ้า เจ้า ไอ้พงษ์ เอา หันสมัครเนาะ พอดี ถ้าสมัครไปหลายวัน น่าจะมีเจีย เจ้า อันพระอาจารย์วัดปันเสาก่ะ เอารถประจำตำแหน่งไปไหนวะ แล้วลุงหนุ่ยก็ตอบว่า มีแต่รถแต่บ่มีคนขับ คนขับวิหารคำมูลก็อยู่ที่บ้านเนาะ ที่แม่อ่อน เพราะต้องกักตัวอยู่ในบ้านเนาะ ว่าหลังสงกรานต์โน้นเนาะ เจ้านายเพชรก็กลับบ้าน มีก้ารถ บ่มีคนขับ เนาะ คนขับอยู่ดูแลบ้านเนาะ ยังสถานการณ์โรค ก็เลย ยังระบาด ก็เลยต้องไปส่ง ต้องมาส่งเอา ก็เป็นบรรยากาศอีกแบบเนาะ จากไปสี่ล้อ มาวันนี้เหลือสองล้อเนาะ ไม่ได้มานะ ก็ไปยังไง จะสี่ล้อ หกล้อ 10 ล้อ ยังไงก็ได้ แต่ก็มาด้วยความปลอดภัยเนาะ เจ้า ให้ระมัดระวัง แต่ว่ารถเครื่องเนี่ยจะไว มันซิกแซกไปได้เหรอ เจ้า แต่รถก็ไม่เยอะนะ ก็ผ่านโรงพยาบาลสวนดอกก็เห็นติดปิดประตูนะ ไม่ค่อยเห็นคน ไม่ค่อยเห็นพยาบาลหมอนะ ผู้ป่วยก็ไม่เห็นนะ ปกติจะแทบไม่มีที่จอด แทบไม่มีที่จะวิ่งเนาะ คงรักษาตั๋ว รักษาเนี่ยเนาะ ป้องกั๋นเนาะ เจ้า เจ้า พอดี มันปิด ก็ไม่เคยเห็นก็ตกใจเนาะ แต่คงที่ฉุกเฉินคงเปิดไว้อยู่เนาะ เพราะมีอันนี้ความจ๋ำเป๋นแต๊ๆ เจ้า อันนี้ก็นึ่งเรื่องเนาะ แล้วก็อีกนึ่งเรื่องก็ สามเณรฮาวาก็เล่าว่า โอ้ แม่แมวเกิดลูกแมวแล้วก็ไปเกิดเอาไว้บนหลังคา หลังคากุฏิเนาะ แล้วสักเดือนได้แล้วมั้ง แล้วเห็นแม่แมวข้ามไปอีกหลังคานึ่ง เป๋นหลังคาต่อกั๋นนั้นเนาะ แต่เป๋นช่วงตี้รอยต่อ ช่วงมันต้องโดดอะเนาะ นี่แมวก็โดดไปแล้วอะ แต่ลูกแมว แม่แมวไม่ทันเห็นมั่ง หรือว่าลูกตวยมา แล้วก็โดด โดดแล้วไม่พ้นอะ พ้นแล้วก็ตกลงมา ขา เจ็บขานะ เราครับ ได้ไปช่วยทันเนาะ หมาชื่อเพชรก็เกือบขวบอะ เจ้า ตอนนี้ก็ดูแลอยู่เนาะ สามตั๋ว ลูกแมวเป๋นตั๋วแม่มันเนาะ สามสี ตั๋วนึ่งสีดำ ตั๋วนึ่งสีคล้ายๆ เกือบดำหมดอะ เจ้าก็เลยซื้อนมเนาะ เพราะแม่แมวก็จะคุ้นกับสามเณรอยู่เนาะ แล้วอยู่ใต้กุฏิ ไอ้คนเลี้ยงเณรธันวา สามเณรธันวาเนาะ ก็ขังกรงไว้ในห้อง บางทีก็เอาแม่มาให้ลูกด้วย ก็กลัว กลัวสุนัขเนาะ กลัวหมา เห็นยี่แข้วใส่อยู่ ยี่แข้วใส่หมา เจ้า สองเรื่องเนาะ เจ้า หอยโนยมีก่อ เอา ถ้าไหนมีเล่าเจี้ยก็มาเล่าสู่กั๋นฟังเนาะ แต่แม่แมวก็กลัวลูกอะเนาะ กลัวหมากลัวเนี่ย ก็เพื่อความปลอดภัย แต่เราไปคิดว่า เออ ทำไมไม่กลัวลูกตกตายกั๋น ก็เอาไว้ตี้ปลอดภัย แต่ว่าแม่ก็ต้องไปหากิ๋นน่ะเนาะ ไปหากุฏิ ไปหาหลวงพี่ บางทีก็ต้องความจ๋ำเป๋นน่ะเนาะ แต่ลูกก็อยากโตยแม่มาก้า เจ้า มีแถมก่อเจ้า ตี้จะมาเล่าเจี้ยช่วงนี้เจ้า 053 226 058 052 010 462 อีกเรื่องนึ่งเนาะ ก็ว่าโรคโควิด บอกว่าจับได้แล้วอะ แต่เอาโคอะ โคนี่วัวเนาะ เอาวัวมัดๆ แล้วจับได้แล้วอะ โคมันเนี่ย ถ่ายรูปส่งมาให้ดูเนาะ ก็โรคนี้ก็ 100 ปี๋เกิดครั้งนึ่งเนาะ เห็นว่างั้นนะ แต่ละโรคก็โรคก็เปลี่ยนกั๋นมา แต่ก็ให้รักษานะเนาะ รักษาสุขภาพ ช่วงปี๋ใหม่นี้ก็ ปี๋ใหม่เมืองสงกรานต์ก็ต๋ามตี้กระทรวงสาธารณสุขเนาะ ก็ให้ใส่แมส ล้างเจลล้างมือ หื้ออยู่ห่างกั๋น 2 เมตร แล้วก็ถ้ามีอาการไอ ปวดหัว ตัวร้อน เจ็บคอ เป๋นไข้ อันเนี้ย แล้วก็ให้ห่างเนาะ เวลาเพื่อนไอหรือว่าจะ เนี่ย น้ำลายเนาะ หรือว่าจาม เนี่ย ไอ จาม น้ำลาย ถ้าไม่จำเป็นก็ไม่ต้องไปจับราวหรือว่าเปิดประตูอะไรก็ระวังเนาะ ล้างน้ำ ล้างซันไลต์ ล้างสบู่บ่อยๆ ล้างมือบ่อยๆ เนาะ ก็สังเกต แล้วเราก็ไม่ต้องไปที่สุ่มเสี่ยงเนาะ สนามมวยอะ จะไปมีอะ สนามมวย ฮะ เลิกไปแล้ว กีฬาทุกชนิดห้ามหมด เพราะว่าเขาร้องกั๋นดังอะเนาะ ก็ที่สุ่มเสี่ยงเนาะ ก็ให้กักตัวอยู่บ้าน แล้วพอดีหลวงพี่ไปก็ โยมก็บอกว่า อ้าว หลวงพี่ก็ต้องกักตัวอยู่วัดเหมือนโยมอะ ไหน เดี๋ยวก็จะเข้าบ้านแล้วอะ โยม โยมไหน โยมจำชื่อไม่ได้อะ โยมโชเฟอร์ขับรถมั้ง เดี๋ยวถามโยมว่า เอ้า โยมไม่ได้อยู่บ้านกา กักตัว เดี๋ยวก็ก่อน 4 ทุ่มเนาะ จนถึงตี 4 เอา ช่วงเราเจ๊ ท่านไหนมีก็โทรมาได้เน่อ 053226058 ลุงหนุ่ยมีก่อ อ้ายนึก ครับ เจื้อรำคาญเนาะ ได้ก็รำคาญ อย่างเนี้ย มันอู้โวอู้โมเนาะ มันเป๋นกลุ่มเดียวเลยอะ อู้แป๊บเปิ้นอะ อย่างอั้นอย่างอี้ แล้วมันเป๋นมีป้าคน มาบ่ได้ก็เนี่ย โม้หลมรำคาญเนาะ โรคนี่มาบ่ดีหรอก โรคโควิดนี่มา อ๋อ ป้าเนี่ยไข้หัวคะๆ โอ้ ได้อยู่กับหญ้านี่แล้ว อยู่กับตี้กับตาง ย่อยเนาะ เป๋นมืออะ ตี้ใต้ตี้เหนือเนาะ เอ้า ป้ารำคาญเนาะ จมโม่ม่อม เข้ามาสักหน่อย โรคนี่มายิ้ม โอ้ ดีอกดีใจ๋ ได้มาใก้หญ้า อยู่คนตี้คนตาง โล่งใจ๋นะ จบ อันนี้เรื่อง เรื่องตี้สอง ผัวลืม 4 ทุ่มเปิ้นออกบ้านเนี่ย เนาะ ผัวลืมขี้โยไว้ก๋างขว้างอะ ให้เมียไปเอา 4 ทุ่มเปิ้นหื้อเข้าบ้าน เปิ้นหื้อออกบ้าน แล้วผัวมันลืมบุหรี่ขี้โยไว้ก๋างขว้างนั่นน่ะ อยากกิ๋นบุหรี่เมื่อคืน ใช่ไหม บุหรี่ข้าไปไหนอะ โอ้ เมียเนี่ยก็ล้างหมดเหรอ โอ้ เย่เนาะ เปิ้นออกบ้านออกจอง 4 ทุ่ม โอ้ ขยะก็ขยะ เสียเมียไปเอา เมียมันเดิ็กอะ ใค่ขี้คร้านโลก มา 4 ทุ่มเปิ้นออกบ้านไปอย่างยับหัวเลย บ้านตะกอบแต่ บ่ใจ้ขี่รถออกไปตางนอกเมื่อใด ก๋างขว้างบ้าน อยู่ในบ้านเลยอะเนาะ มั ดีไปก๋างกว้างนั่นแหละ อย่าง เสียเมียไปเอาเมียว่าเปิ้นห้ามออกบ้าน ออกตะขวางบ้านได้ ออกกาเฮียนได้ เปิ้นยับ โอ้ เออ ลืมไปตะนี่หรอ หลอด ลืมได้กิ๋น มันได้กิ๋นบุหรี่ มันลูกไปเอาคนเดียวได้หรอ เนาะ โอ้ คนใดไปเอาได้ล่ะ นี่เมียว่าออกบ้าน ไม่ใจ้ต่อ ไม่ได้กิ๋น ใจ้ต่อ เดี๋ยว ย่ามใจ๊เมียมันเนี่ยเนาะ นี่ อันนี้มีเรื่องนึ่งหน่อยหนึ่งเนาะ ไอ้หนุ่ย ครับ มีเรื่องนึ่ง มันมีคนคนนึ่งบอกว่า โรคอะหยังสะเปอะสะเปดนะ ก็บ่กั๋วสักอย่าง กั๋วอย่างเดียว หัวหนองแป๊บๆ ผู้ฟังฮู้ โรคแป๊บๆ คือโรคอะหยัง อ้าว แป๊บๆ วันค่ำอะเนาะ อ้าว โอ้ มันมีแฮงนะแกล่ะ นี่ต้องถามหมอเมื่อเอาเน่อ หมอเมื่อสบลิบมันนะ อัน สงสัย สงสัยไม่เกิดวันเนี่ยฮะ วันเนี่ย มันย่อยแยบแย่แย่เนี่ย บ่ต้องสบลิมบ่ ใจ้ไง ฮะ ใจ้ไง โรคเนี่ย โรคแบบ กิ๋นข้าวนักอะ กิ๋นข้าวเมินอะ โรคแบบ คือโรค ไอ้กิ๋นข้าวนัก เจ้า จะโรคจมเหรอ อ้าย จะโรคจม จมบัด โรคจม ไอ้นึกจะหัวโรคจม โรคจม โรคแบบน่ะ โรคอื่น โรคอื่นมาบ่กั๋วเหรอ ไอ้นึก โอ้ คนนอนบ่หลับซอกก่ะ เนาะ คนตี้นอนบ่หลับนะ ซอกก่ะ ปวดก้อมหลับ จมหายจะไปหลับ เครียดก็เครียดอยู่หั้นน่ะ เออ สตางค์ก็บ่มีเนาะ ก๋านงานก็บ่ได้ทำ งานก็บ่มี เออ ก๋านงานก็บ่มี จมแป๊บๆ เนี่ย เปิ้นว่าโรค โรคอย่ามากั๋วสักอย่าง ก็โรคแป๊บๆ เนี่ย โอ้ โรคอันนี้อะ เป๋นไงโรคนี้ อันนั้นว่าบ่เข้าใจ๋เตื้อ เป๋นคนตี้อู้นักไง โรคแป๊บๆ พูดไม่หยุดอะ โรคแป๊บๆ พูดไม่หยุด แบบ แบบ คือ คุยไม่หยุด ใช่ เอ้า ตี้เฮาคุยกั๋นนี่เป๋นโรคมันนะ ไม่ใช่ ไม่ใช่แบบนี้ จ้ะ คุยกั๋น เรายังคุยกั๋น ยังให้คนอื่นสนุก แต่โรคแป๊บๆ นี่คือคุยคนเดียว คุยอยู่คนเดียวนั่นเนาะ ใครมาเห็นได้ยินเนี่ย ฮะ พูดกับสามีเขา จนสามีเบื่อ เข้าใจ๋ปะ เจ้า มัดระวังกั๋นแล้วกั๋นเนาะ จะไปเจอโรคนี้ แล้วก็ใค่เจอจ้ะ มันน่ารำคาญเนาะ ต่อไปเฮาจะไปหยังอ้อเนาะ 5 ทุ่ม 18 นาทีเจ้า แอ่วอ้อ มาได้เลยเนาะ ผู้ฟัง ไอ้พงษ์ไปตางใดล่ะ ความดันลงแล้วอะ ไอ้พงษ์ป่าซาง ความดันลงแล้วยัง สวัสดีครับ เจ้า ไอ้นึ่ง ขอถามจุ๊จุ๊จุ๊สักข้อนะครับ เจ้า เมื่อแรกฮัก เสลียมว่าหวาน ใจ๋บ่เจยปาน น้ำเผิ้งว่า จุดจุดจุด เมื่อแรกฮัก เสลียมว่าหวาน ใจ๋บ่เจยปาน น้ำเผิ้งว่า จุดจุดจุด ขม น้ำเผิ้งว่าขม มันครับ ถูกแล้วครับ ใจ๋บ่เจยปาน น้ำเผิ้งว่าขม เจ้า เอาน้ำผึ้งมันหวานเนี่ย ตอนฮักกั๋น ใหม่ๆ นี่เสลียมยังหวาน ใจ๋บ่เจยปาน น้ำเผิ้งว่าขม เจ้า ครับ เจ้า จุดจุดจุดเหมือนกั๋นนะครับ ยามฮักว่าหวาน ก็น้ำต้มผักว่าหวานเนาะ ยามจัง อากาศจองยังว่า จุดจุดจุด สด กระโจกเหรอฮะ ว่า จุก ไม่ใช่ ผักกาดจอ สดน้ำ ฮักครั้งแรก น้ำต้มผักยังว่าหวาน ยามเบื่อกั๋น ผักกาดจอยังจุดจุดจุด ผักกาดจอ เอามาผัด ฮักครั้งแรก น้ำต้มผักเอาว่าหวาน แก๋งผักบ่ได้เอาว่าหวาน เวลายามชัง จังกั๋น ผักกาดจอยังจุดจุดจุด ก็ต้องมากิ๋น ผักกาดจอมันขม มันลำ ใช่ ไม่ใช่ ลง ขวาง ครับ ครับ ผักกาดจอยังว่าเผ็ดมากก่อครับ นักเกเนาะ ไอ้นี่ ผักกาดจอว่าเผ็ด จังเสียงกะลิงแล้วเนาะ โอ้ ผักกาดจอว่าเผ็ด ดู เอาแค่ปะกั๋นใหญ่ๆ นะ จอผักกาดนะ เนาะ เอ้า นี่จังหมดแล้วเนาะ ผักกาดจอว่าเผ็ดไง แบบนี้กั๋นน่ะเนาะ ผักกาดจอเผ็ดนี่ละแกนะ เจ้า ครับ จ้ะ เจ้า ขอบคุณลุงหน่อย ครับ ดักเมื่อกิ๋นข้าว หื้อดักเมื่อเข้านอน จะไปนับเงินทองเมื่อ จุดๆๆ หื้อดักเมื่อกิ๋นข้าว หื้อดักเมื่อเข้านอน จะไปนับเงินทองเมื่อ จุดๆๆ ช่วงจุดๆๆ กับช่วงอะไรเอ่ย อะหยังอ๋อ จะไปนับเงินทองเมื่อค่ำเมื่อคืน ครับ สายทางบ้าน จะไปนับเงินนับทองเสียงดัง ยังบ่ใจ้ เมื่อค่ำเมื่อคืน เมื่อค่ำเมื่อคืน ถูกต้อง ครับ เมื่อค่ำเมื่อคืนนะไหม บ่ฮู้มันเป๋นหยังเนาะ หรือว่าจะนับเลขผิดกา บ่ฮู้นะ นับแบงค์ผิดกา แบงค์ซาว แบงค์ร้อย ครับ อะไรอะ ไอ้หนุ่ยเนาะ แล้วเมื่อคืนมัน นับทองนับเงินมันต้องนับคนเดียวเนาะ นับเสียงดังเลยได้ยินเนี่ย เนาะครับเนาะ ตังเหรียญได้ยินจ้ะ ตังเหรียญนี่มันนับเตื้อ เตื้อคนมันขั้นดังอย่า 1,000 2,000 3,000 4,000 5,000 เนี่ย เตื้อมันนับไปร้อยอะ มันนับ เตื้อมีแต่สตางค์หน้อยอะ ไอ้เอ็นน่ะนะ เมื่อค่ำเมื่อคืนนับเสียงดังอะ 1,000 2,000 3,000 4,000 เนี่ย คนแต่ก่อนมันมีไฟฟ้าเนาะ ต๋ามกรมอะ คนเลี้ยงจ๊างมาเนาะเนี่ย คนเลี้ยงจ๊างเสร็จก็แบกโซ่เข้าบ้านน่ะ สะเสะ สะเสะ อ้าว แม่สาวอ่ะ ไม่ค่อยฟังคนมีเงินพอเด้อ มันเสียงดังสตางค์ไม่ร้อน สะเสะเสะ คนเลี้ยงจ๊างเลยอะ แบก โอ้ สะพายโซ่เข้าบ้าน สะเสะ สะเสะ เจ้า เงียบสามต่อ เอ้า มาแล้ว ครับ เจ้า เดี๋ยวผมหลวงบัวนะครับ เดี๋ยวผมจะตาย มีกำมือตอบก็ได้ครับ เมื่ออาจารย์ก็ได้ หรือพี่ใหม่ก็ได้ ตอบเลยเนอะ ว่า ตอนแรกนะครับ มีสี่ขา ตอนที่สองมีสองขา ตอนที่สามมีสามขา อะหยังครับ ตอนแรกมีสี่ขา ละอ่อนน้อยเกิดมา แล้วก็ ครับ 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 พอใหญ่มาเป๋นวัยรุ่น ยืนได้เตียวได้มีสองขา เฒ่าแก่ชรามีไม้เต๊าเพิ่มเข้ามา อ๋อ เป๋นสามขา เจ้า เยี่ยม เยี่ยม ยอมครับ ยอม ยอม เก่ง เก่ง เก่งมากมาก อีกนะครับ เป๋นปริศนาธรรมนะเจ้า นี้จากไอ้บ่าวตางหนองบัวนะเจ้า ถ้าจ๋ำเสียงบ่ผิดนะ บ่าว หนองบัว หนองบัว เจ้า อำเภอ จะเป๋นดอยสะเก็ดนะ เจ้า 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 แต่มีอะหยังอ้อเน่อ เจ้า เจ้า อะหยังอ้อ เกิดได้ 2 เดือน สูงเหนือป้อแม่ เกิดได้ 2 เดือน สูงเหนือป้อแม่ เจ้า เป๋นพืชหรือว่าเป๋นคน เป๋นพืช ถั่วฝักยาว บ่ใจ้ บ่ใจ้ ต้นพริก บ่ใจ้ ฟักหม่น บ่ใจ้ เครือมะเต้า ต้นมันใหญ่ก่อ หืม ต้นใหญ่ก่อ ใจ้ ต้นมันใหญ่ก่อแม่ ต้นใหญ่ก่อแม่ ต้นมันอะ ต้นมันก่อ เจ้า ใหญ่ก็มี น้อยก็มี แล้วต้นมันกิ๋นได้ก่อแม่ ได้ ใบมันมีใบกิ๋นได้ก่อ ใบกิ๋นบ่ได้ ใบกิ๋นบ่ได้ แต่ต้นมันกิ๋นได้ เจ้า ต้นกล้วย ใจ้ เอียงก็แม่ว่าใหม่ เกิดได้ 2 เดือน เถิงแล้วก็แม่ มาบ้านหน้าใหม่มีก่อ มี บ้านหน้าใหม่ก็มี เจ้า อยู่หลังบ้านหรือว่าอยู่ หลังบ้านนะ อยู่ข้างบ้านหรือว่าอยู่ข้างห้วย หลังบ้าน อยู่หลังบ้าน หลังบ้านจ้ะ เจ้า อยู่ข้างซ้ายหรือข้างขวา อยู่ในบริเวณบ้านนั่นนะ บริเวณบ้าน ในสวนน่ะ เออเนาะ มะนุน ใจ้ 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 แล้วน้าใหม่ไปรดน้ำให้มันก่อ หรือว่ามันเกิดเอง ตายเอง ผักกาด ใจ้ เราต้องไปให้น้ำ ผักละ ใจ้ ให้น้ำให้ปุ๋ยขี้วัวขี้ควายก่อ บ่ต้องหื้อ เราต้องไปรดทุกวันก่อ หรือว่าเขาเกิดเอง ต้องรด เรา มะเขือ บ่ใจ้ เราต้องพรวนดินให้เขาก่อ บ่พรวน ไม่พรวน แล้วใส่ขี้วัวขี้ควายขี้ไก่ก่อ บ่ต้องใส่ ฮะ บ่ต้องใส่ บ่ต้องใส่ เจ้า ต้นมันใบกลมใบเรียว ใบเรียว ใบเรียว มันเลี้ยวซ้ายเลี้ยวขวาก่อ หรือว่ามัน ต้นมันตรงๆ เลี้ยวซ้ายเลี้ยวขวาได้ต้นไม้ เอ้า โอ้ย แล้วมันมีลูกก่อ มีคนมาตอบ ฟักทอง ใจ้ อันนั้นมันเครือ ต้นกล้วย กล้วยก็ใจ้ อ้ายหยังนะ ใครอะ ฮู้แต่ว่าเป๋นผู้ชาย จ้ะ แต่บ่ฮู้ว่าเป๋นปี้หยังอ้ายหยังบ่ ช่วยกั๋นตอบเน่อ 052010462 โอ้ มาแล้ว มาแล้วเจ้า ครับ ใผมาตอบ พี่เตยหนุ่ยครับ เจ้า ว่าใด ต้นดอก ใจ้ เกิด 2 เดือน ช่วยเหลือพ่อแม่ เจ้า สูงเหลือพ่อแม่ อะหยัง ข้าวตัง หืม ข้าวตัง ใจ้ ต้นใหญ่ ต้นใหญ่ ใหญ่ก็มี น้อยก็มี แล้ว มะนาว บ่ใจ้ มะกรูด บ่ใจ้ อันนั้นแน่ บ่ใจ้ ต้นมันเป๋นลำ ฮะ เป๋นลำ หน่อ บ้านน้องใหม่ก็มีอะ อยู่บ้านน้องใหม่ หน่อไม้เหรอ เออ นะ หน่อบง หน่อซาง หน่อหัว เออ นั่นน่ะ สามหน่อ หน่อไม้ เอาตะกี้หันหวังนึกแล้วนะ แต่ยังไม่ได้พูดอะ ตอบได้ก่อ นึกออกอยู่นะ หน่อหลังบ้าน แม่มันก็หลายเตื้อเนาะ ท่านสมัครเตียวแอ่วหลายเตื้อนะ เจ้า แล้วก็มีอันหนึ่ง ไก่แม่เตี้ย เสียอยู่เก๊าเสา ฮะ ไก่แม่เตี้ย เสียอยู่เก๊าเสา ไก่แม่เตี้ย เสียอยู่เก๊าเสา นกคุ้ม ใช่ ไก่ เปิ้นว่าไก่ นกยูง นกคุ้มอะ แต่มันก็บ่ใจ้ไก่แต๊ก็ นกกระจอกเทศ ใช่ ไก่แม่เตี้ย กุ๊กไก่ บ้าน ภูเขาเสา ไก่แม่เตี้ย ลูกเป็ด เขียอยู่เขาเสา เขียดบ้านอู่ ไก่แม่เบี้ยกะ ใช่ ไก่แม่เบี้ยหน้าตาเป๋นยังไง ไก่แม่เตี้ย เตี้ยนะ ไก่แม่เตี้ย ไก่แม่เตี้ย ไก่ตั๋วนี้บินได้ก่อ บ่ได้ บินบ่ได้ แล้ว ตั๋วแก่ ตั๋วแก่ๆ อะบินได้อยู่ ตั๋วแก่บินได้ แล้วมันมีปีกก่อ อ้าว มันบินได้มันก็ต้องมีปีกก่ะ มีกี่ขาแม่ ฮะ มีกี่ขา ไก่แม่เตี้ย ไก่แม่เตี้ย เขี่ยอยู่เก๊าเสา มด เออ ไปสิ หลายเลยนี่ก็ ครับ ว่าอย่างอ่ะ มีไฟนัก หึ อะไรเอ่ย มีไฟเยอะ มีไฟเยอะ ครับ อะไรเอ่ย มีไฟเยอะ ครับ ดอยอะไรเอ่ย มีไฟเยอะ ไอ้เนี่ยตอบได้ก่อ อะไรเอ่ย มีไฟเยอะ ดอยอะไรเอ่ย มีไฟเยอะ ดวงอาทิตย์ ไม่ใช่ กับไฟ ดอยอะไรเอ่ย มีไฟเยอะ กับไฟตาพญานาค แมงอะไรอีกอะ ดอยครับ ดอยอะไรมีไฟเยอะ ดอย ครับ โอ้ ดอยอะไรมีไฟเยอะ ดอยไฟไหม้ ดอยไฟไหม้ แม่นอ นั่นทำไมคน ไฟไหม้ดอยอะ ไฟไหม้ดอย ถ้าจะว่าหิมะตก วัดไฟนี่เหรอ ดอยอะไรเอ่ย มีไฟเยอะ อ้าว ดอยนี่ดังเลย จ้ะ ครับ เอ๊ะ ดอยมีไฟเยอะ ดอยสุเทพนะฮะ ดอยหยังวะ ตี้ไฟไหม้ ดอยปุย ดอยเป้ย ตี้ไฟไหม้เนี่ย ไม่กี่วันน่ะ อยู่ในเจียงใหม่นี่กะ เจียงใหม่นะครับ เอ๊ะ ดอยสุเทพ ไฟ ไฟก็บ่ใจ้ มันมาเมฆ มาเมฆเนี่ย ครับ มันมาเมฆเอง ครับ มันจะไฟแต๊กะ ไฟแต๊ๆ หรือไฟ ไฟแต๊ บ่ใจ้ แต๊ มาเมฆ เมฆเนี่ย มา มาเมฆ จื้อบ่ได้ โอ้ จื้อไฟแต๊นะ จื้อบ่ได้บ่ ครับ มาเมฆ มาเมฆเนี่ย ไฟแสงสี ไฟรถอะกะ ใช่ครับ ดอยอะ อยู่บนดอยกะ อ๋อ อยู่บนดอย ดอยนะ ดวงจันทร์ ดอยอะไรตี้มาเมฆ มาเมฆ ดาว ไฟอยู่บนดอยมาเมฆ หรือว่าไฟก็บ่ใจ้อะ ไฟแสงสี ไฟก็บ่ใจ้ หลอดไฟ หลอดไฟก็บ่ใจ้ ไฟตารถ หิ่งห้อย หิ่งห้อยก็บ่ใจ้ ใจ้ มันมาเมฆ มาเมฆตอนกลางคืนหรือว่ากลางวัน กลางวันก็มี กลางคืนก็มีอะ กลางวันก็มี กลางคืนก็มี แล้วมันนอนหลับตอนไหน บ่หลับ ดอยนี่บ่หลับ มันบ่หลับ อยู่ตลอดเวลาเอง ครับ เอ๊ะ แล้วมันหายใจทางไหน บ่หายใจครับ บ่หายใจ อ้าว ดอยนี่ดังเนอะ ดอยนี่ดังเอง แล้วมันเตียวไปเตียวมาก่อ หรือมันอยู่บ่ เตียวครับ ดอยมันอยู่ตี้เก่าอะกะ แล้วมันกั๋วโรคโควิดก่อ กั๋วครับ ดอยหล่อ บ่ใจ้ แล้วมันล้างมือก่อ บ่ล้างครับ ดอยอินทนนท์ ดอยเบา แล้วล้างตีนก่อนนอนก่อ ครับ ล้างตีนก่อนนอนตวย ดอย ดอยเนี่ย ดังเลย ดอยเนี่ย ดังอีก ดอยคำ ไฟก็บ่ใจ้ หรือว่านี่ก็บ่ใจ้อะ ถ้าไฟแต๊ก็บ่ใจ้อะ จื้อบ่ได้นะ โอ้ มาแมบ มาแมบอะ เอ๊ะ มาแมบ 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 นึกบ่ออก อยู่ตะวันตกวะ เออ ตะวันออกวะ อยู่ตะวันออก ครับ ดอยหยังอยู่ตะวันออกอะ เอ๊ะ หรือว่าไฟก็บ่ใจ้ ดอยเต่า มาแมบ มาแมบเนี่ย มาแมบ มาแมบ กลางคืนก็มี กลางวันก็มี ครับ นอนก็ สุดปี๋สุดแล้งอะ มันมีอะ แล้วมันกิ๋นข้าวก่อ บ่กิ๋นครับ แต่มันกั๋วโรคโควิดอยู่เนาะ ครับ เอ้า มี นี่ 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 โอ้ย ตะวันออก มาเม็ด เม็ดเนี่ย จื้อมันได้นะ แต่มันเตี้ยไฟเน่อ ดวงอาทิตย์ ใช่ นั่น ไปโทรเข้าหั้น ครับ อ้าว ขอให้พักผ่อนอยู่มากก่อครับ ใช่ครับ ดอยหล่อ ใช่ครับ ครับ ใช่ครับ ดอยสุเทพ ครับ อยู่ตะวันออก ดอยเต่า ตะวันออกนะครับ อยู่ตะวันออกนี่นึก ของเชียงใหม่หรือว่าของจังหวัดอื่น เชียงใหม่นะครับ ดอยอยู่ตะวันออกกะ ดอยสะเก็ด ครับ แม่นละ เอ้า ดอยสะเก็ดอะ เออ เด็กตะกอย เด็กตะกอย ดอยสะเก็ดอะ สะเก็ดพระธาตุเทพอะ ไฟก็บ่ใจ้แม่ ไปเลยครับ ยังบ่ได้ ไปเถอะ เอ้ย โดนหมอตีนกี่หักอยู่ คำถาม คุณผู้ฟังท่านไหนมีก็เชิญเลยเจ้า ตอนนี้เนาะ ห้าทุ่มสามเก้า เหลือเวลา 10 กว่านาทีเนาะ ให้พระแพทย์ อาตมานี่ก็ มีอยู่แล้วท่านสมัคร ฮะ ไอ้นี่มีอย่าง อ๋อ ก็ได้เนี่ย นึ่ง ไอ้หนุ่ย ไอ้หนุ่ยเหมือนกับอันนี้เนาะ ฮะ เหมือนกับอ้ายสายประการน่ะเนาะ ไฟกำลังลุก จะไปเอาขี้ฝอยเข้าตัด มอดเมืองจะไปเอามาเป็นเปื้อน จุดจุดจุด ไฟกำลังลุก จะไปเอาขี้ฝอยเข้าตัด มอดเมืองจะไปเอามาเป็นเปื้อน จุดจุดจุด เปื้อน เปื้อน เปื้อนต๋าย ฮะ มันจะไม่มีอีกคำหนึ่งอะ เปื้อนกิ๋น ยัง แต่กี่คำ แต่เป็นคำเมืองนะ เป๋นกำเมืองกา ครับ เปื้อน เปื้อนกิ๋น เปื้อนต๋าย เปื้อนอะหยัง เปื้อนยาก ยัง ยัง เปื้อน ที่อยู่ร่วมกันน่ะ อยู่ร่วมกับเพื่อน เปื้อน เปื้อนอะหยังวะ อยู่ร่วมกั๋น เปื้อนร่วมทุกข์ร่วมสุข จะเป็นคำเมืองนะ ในคำนั้น ปอปลา ไม้ตี เปื้อนป๊อง ถูกต้อง มาเป๋นเปื้อนป๊อง ใค่หันคนงามหื้อผ่อเมื่อเปิ้นไปหาปูหาปลา ใค่หันคนมีผญาหื้อผ่อเมื่อเปิ้นเลี้ยงข้าว อันนี้คือถามไปแล้วเนาะ เอาคำใหม่ อันนี้มันเป๋นกำบ่าเก่า อ้นึก เจ้า ไป ไปเสีย ไอ้นึกมาถามแล้ว ไอ้นึกอะ โทรมาได้เลย ช่วงอะหยังอ้อ เอาไปตางหน้าไมค์ก็ได้เนอะ สายว่างอยู่เจ้า 052010462 อุ้มลุ้มเท่าหางหมู ถูกันไปถูกันมา อุ้มลุ้มเท่าหางหมู ถูกันไปถูกันมา อะหยังอ้อ อุ้มลุ้มเท่าหางหมู ถูกันไปถูกันมา แต่แม่บุญตอนตัวน้อยๆ นู่นน่ะ แต่แม่บุญตอนนี้ไม่ได้นอนละ นี่เหรอ อู้กะ อู้ อู้นอน อู้ละอ่อนกะ เจ้า เราไปนอนตอนนี้ก็ต้องใส่เชือกใหญ่ ต้องอู้ต้องใหญ่เนาะ นอนต้องนอนกู้คนเนาะ ต๋อนเด็กๆ อะ แขวนขึ้นข้างล่าง เดี๋ยวไปต้องไปแขวนสูงนะ เดี๋ยวลูกหัวขมำ เจ้า สวัสดีครับ เจ้า ขอถามจิ๊กจิ๊กจิ๊กหน่อยสักข้อนะครับ ได้เลย งูมีพิษดีกว่ามิตร จุดจุดจุด ตอบสักกำ มิตรทรยศ ถูกแล้วครับ ดีกว่ามิตรทรยศ งูมีพิษดีกว่ามิตรทรยศ ขนาดนั้นเลยกะ เจ้า เออ ดีกว่ามิตรทรยศ ทรยศ ต่อเป๋นสองกำเอง มีตั๋วอย่างพ่องอะต่อน่ะ ทรยศคดโกง ฮะ ทรยศคดโกงกะ มิตรทรยศ คดโกง ก็ หรือหักหลัง จะประมาณ ทรยศหักหลัง ตอบสองกำอะ ต้องตอบไปแล้ว ถูกไปแล้วเจ้า ฮะ ถูกไปแล้ว ถูกละ เจ้า สวัสดีครับ เจ้า ลุงเพชรสมัยตอบถูกแล้วครับ อ๋อ งูมีพิษดีกว่ามิตรทรยศ สามกำก่อน มิตรทรยศ ครับ ถ้ามันเป๋นกำค่าวนี่ มัน น้องว่าน้องจ๋าถนัด เพราะว่ามันหาคำตี้มาคล้องจองกับค่าว จะหาง่าย และส่วนใหญ่ตี้หอยนึกเนี่ย น้องจะตอบได้ ทั้งๆ ตี้บ่ฮู้นะ จะตอบได้ เออ ใค่ถามแถม ถ้าสมัครถามต่อ สมัครถามเลย เวลาน้อยเดียว ช่วยกันถาม ต้นเฒ่าลำหอกเก็บดอกเอาไปขาย หืม ต้นเฒ่าลำหอก เก็บดอกไปขาย ต้นดอกแค ดอกแคไหม